โอเคบองกันนะโจนี่วอดบองเปล่าโจนี่วอดนะบัดบ่าตัวนี้บัดบ่าจำอายุ35ซะจำโจนี่วอดปัจจุบันตําเพิ่นเปิ้นตอนโจเลยจังจำ35 35ล่ะสม8ឆ្នាំទៀត8ឆ្នាំទៀតจำโจนี่วอดนี่จำ35ซะคือเยอะมากโอเคต่อต่อบอง let's go โจเกมរបស់យើងវិញខ្ញុំមើលសិនខ្ញុំអាចចុំឲ្យចាស់បាត់យើងឥឡូវបាត់ចង់ពណ៌ហើយយើងមានឡាយទីនេះសិនបាត់យើងមានមិនសិនបាត់ខ្វល់មកចាស់បាត់យើង let's go 3 2 1ផ្លប់ជួយខ្ញុំទីបងប្រុសអាចអូខេ farm 1 1ធម្មតាអរគុណចាស់សម្រាប់ការជួយបងប្អូនចូលពិតជាល្អមែនទែនគឺខ្ញុំមិនធម្មតាមិនធម្មតាវិញថ្ងៃអូខេផ្លូវមានដល់2 3នាក់ចាំមើលថានឹងអាចធ្វើការ Thailand នេះដល់បានឬទេបាត់គឺខ្ញុំអរគុណពីរីជំនួយពីប្រផាគាត់ពីរីជំនួយបងប្អូនបងប្អូនចាំមើលរំយើដល់2 3នាក់អញ្ចឹងជន់វល់គ្នាពេញហ្នឹងតែម្ដងបងប្អូនជួយណែបងប្អូនចូលលើស្គូទៅក្រោមហើយបាត់យើអត់ខកខ្វាយរំយើមានគ្នាបងប្អូនជួយហ្គេមនេះ Hello បងប្អូនស្វាប់ Why Nation បងប្អូនខ្ញុំបងពោលពីបងប្អូនមួយសិនបងប្អូនខ្ញុំឆែកឆែកបងប្អូនចូលមួយសិនបងប្អូនគេនេះ Let's go ពូបងបំអូខេតែតោះមកប្រុសគ្មានបញ្ហាចាក់បាន1 2បើដល់យើងតាមមួយតោះបងទូទល់ឲ្យគេបាយអីបាយទៅយើងមិនខ្វល់ខ្វាយទេបើដល់យើងតារាមគេទៅណាមកតារាមឲ្យគេតារាមមកខោចាំពូតូចំចំខាងគេថយចិត្តតិចខ្ញុំអាចទៅបានបើដល់យើងគេនេះគេថយចិត្តតិចតិចបើដល់យើងបួចអេនមីទៅស្គមទៅបណ្ដោយអេនមី One fatal blow is more than enough បួចអូអត់ជោគជ័យដល់ខ្ញុំលើតួបងជួយខ្ញុំយកមើលគេខ្ញុំយកមើលគេពូជួយខ្ញុំយកមើលគេពូលើតួយ៉ាងនេះជួយខ្ញុំយកមើលគេបើដល់យើងមួយថ្នាក់អូខេបងធ្វើហ្វេលើតួបងលឿនមកឲ្យខ្ញុំយកមើលគេទៅមកខាងគេឯងមកទួននេះឯងលើតួខាងគេឯងមកទួនហ្នឹងឯនមីហ្នឹងបងមិនធ្វើមើលសិនមកពូខាច85បើដល់យើងមួយទៅមក700ឈីមកដល់ខ្ញុំទួនទេបើដល់ខ្ញុំនេះខ្លួនឯងលើតួនេះហ្នឹងគឺបានមើលស្មួយប្រយបងវាយលើមួយថ្នាក់មកអូโอเคบ่มาจรน not bad โอ้บ่การนี่ครับยืมมื้อไปเก็บมานะครับยืมไปเก็บมาน้องพ่อเกียจ้องบ่าตบบ่เกยนะบ่ได้ยืมเกยนี่บ่ได้บ่มาจรน let's go โอเคบ่จําติซั่นมาอย่าอย่าจมใส่เกยอันนี้มาเถอะไอ้บ่บ่สมบ่ที่ปูมาก้านแม่ปูจมใส่เกยง่ายๆแม่ปูบ่โอเคบ่มาจรน they score upon my play let's go ปูมาย่อมโอเคบ่มาดอกทอยซั่นมาบ่ได้ยืมอดควายไว้ชอบบ่เกยเวททาๆที่บ่ได้ยืมบ่จิยืมติบ่ទីងទីមកមកគេមកវេតបាទមកហើយរមីវេតទៀតពូសាហើយពូអត់ធ្វើអីហើយរមីអូខេខ្ញុំចាត់ការវិញបានខ្ញុំចាត់ការបានបងធ្វើពេញអាយខ្ញុំម៉ាំងបងមកមេបាទអត់មានអីវាយគេបាញ់បាញ់ម៉ាំងទីយួរបាញ់វិធីអេខមកបាទខ្ញុំចាំយូរបាទដល់ថយចិត្តមកបាទខ្ញុំអើយអញ្ញាញ៉ៃដល់ហើយបាទគេនេះស្អីគេមានបានហ្វាមអីបៀបបាទហ្គេមនេះបាញ់នេះវាអឺលីហ្គេមទៅវិញហ្នឹងតែម្ដងអឺៗពេញហ្នឹងតែម្ដងបាទយើងជុំនឹងហ្គេមនេះអូខេបងឡាញអត់មានទ្រីបាទខ្ញុំអត់មានបានហ្វាមអីបាទអឺលីហ្គេមបាញ់នេះរត់មកបាទដល់វាយដល់វាយមកបាទយើងពូខើវិញហើយបាទយើងអូខេវាយវែកហើយបងឡាញមិនទាន់មកប្រុស6ទៅក្រោមមិនសិនមកប្រុសជុំនឹងហ្គេមនេះអូទៅក្រោមមួយហ្វាមមួយសិនបាទខ្ញុំសុំពេលវេលាហ្វាមបន្តិចសិនចាំយើងមិនបិចយើងវាយគ្នាដល់ក្រោយបាទកុំខកខកចាំពូចាំអូនហ្វាមសិនបាទជាមួយនឹងហ្គេមនេះមួយលើស្កូបពីអាយទីមួយសិនគឺបើសម្រាប់ជូរីដាក់គេឲ្យបាទខ្ញុំខាងក្រោមទៅទៀតឲ្យគឺយើងទៅមូលចាត់គេវាយឲ្យខ្ញុំទួលទៅខ្ញុំព្រីឲ្យសិនបាទខ្ញុំហ្វាមទៅបងដូចជាយើងមិនទាន់អីណាចាំការគេបានទេខ្ញុំសុំហ្វាមមួយរយៈសិនបាទបើជាមួយនឹងយើងណាលើស្កូបពីហ្គេមនេះខាច់នឹងប្រមាណអូខេ perfect ពូលើស្កូអេនមីរត់ទៅណាបាទអេនមីlay so upon my plate oh okay bye okay perfect quick delivery ចូលមកខ្ញុំអូខេខោទៅមកបាទខ្ញុំចូលពូខ្ញុំមកខោទៅមកបាទមកកន្លែងប៉ាំងជួយបានមកគៀជោគជ័យដល់ខ្ញុំ perfect បិះអត់លិតទីពូបិះបាទ send វីដេអូដែរបាទខ្ញុំមកហៅទៅបានណាបាទ send វីដេអូយោសិនបាទយើងអូខេមួយមួយសិនមកបងខ្ញុំមិនបិះយើងវាយទៅថតជុំនេះបាទយើងវាយថតជុំនេះដាក់ទៅថតមួយមកបងយ៉ាងខាងគេវីដេអូបានទៅថតខ្មាស់គេពូមើលសិនបងទៅថតទៅថតទៅថតជួយឆែកមើលផងអត់មានតែគេបញ្យោទេតែយើងគួរធ្វើការយោឲ្យហើយបាទអូខាងលើទៅទៀតវាយគេមួយខ្វាយអើទូសាច់ខ្ញុំវាយដល់ផងខ្ញុំ let's go ពូទូចេះបងជួយខ្ញុំបន្តទេបងខ្ញុំតែប្រុសជួយខ្ញុំតែដើរសបួលហ្នឹងគេឃើញគេមានអាសត្វទឹកហ្នឹងឃើញម៉ែបគេឃើញម៉ែបដល់ខ្ញុំដើរឲ្យគេឃើញម៉ែបតែស្អីបាទ let's go ឆែកឆែកញ៉ាំផងម៉ែងឆែកម៉ែងពូម៉ែងអឺបងអីទៀតហ្នឹងគេពូ let's go ពូខ្ញុំឆែកមកដល់គេពូជោគជ័យអូខេបងម៉ែងអត់បានអត់បានជាមួយនឹងមកគៀទៀតពូមួយខ្ញុំមុននឹងស្មៃបានគៀខ្ញុំតើបងប្រុសអូខេ
บ้านทำมาคีลปูสไนพ่อมาได้ยมเหม็นโฟกัสโยจุดนี้ตัวทอเลยนะยมเหม็นยิงโยตัวทอมาหายจังยิงโชคใจระดับเยอะแอนแสลมปูไว้ทอมาทันมาฟาร์มทันมาประเดิมเยอะดูตอนบินไอ้นะทุ่งกาชัดกาเกี้ยวแล้วยมคิวนะลิงเหมือนยมมีอารมณ์ทางดูเหม็นไวเออลิงเกมแต่เท่ว่าลิงนี่ฮะลิงนี่โชคจังเล่นเกมไหมโอเคบอกฟาร์มทันมาบ้องลิงเหมือนยมเหม็นเออลิงเกมแต่ไม่เออลิงเกมด้วยยิงคิวแบบบีอ่ะซ้อมบอกเออคิวตัดน้อยกินไวแล้วบอกบวชเลยสดแอนแสลมร้อนนะประเดิมก็เพิ่มไฟปูเอาคนช้าไม่เด่นมาสำหรับสามพันตาจุดลบปีศาจเอาคนสามพันตาเอาคนช้าเล่นกูซ้อนมวยม็อกคันเมื่อบอลเล่นอยู่ให้ปัตตาชมว่าหนึ่งเกมนี่คือจะเกมช่องทางบอกช่องให้ปัตตาบ้านเกมนี่จะสร้างยังไงแต่ปีมองเตะปัตตาบ้านจังเกมนี่คือจะเกมช่องทางมันยังไม่ปัตตาเอาคนสามพันตาบันไดบ้านเอาคนชนะโอเคบอลไว้ในมือชั้นมาบอลไอเทคมีปัญหาย้อนความในเส้นปัตตาบ้านย้อมตีลายมือชั้นเมาส์อีกตัวเอาร้องตุ๊กเอาย้อมโอแลนด์เอาย้อมโอแลนด์ย้อนลอยไปเลยเอาย้อมย้อนลอยเอาย้อมตุ๊กตุ๊กเล่ย์เอาย้อมย้อนลอยไปเลยย้อมย้อนลอยแต่เราเกมนี้ว่าสไปร์ก็เพิ่มเกมงานต้องแม็กเออคือตบัดบอกคนแซมบอกคนหนุ่มปอดได้จุ่มลงมาได้บอกคนแซมตัวปุ่มเนื้อบุ้ยบุ้ยไฟม้าแบบเยอะการที่ปูโอ้ไปมองคือมันเคลียร์ปูอัดมาได้แบบเป็นตาบ้องตามเหมือนนะแบบไม่บ้องโบ้เท่าไหร่ก็จะยิงมันได้แบบเยอะอย่างตาพลอยไปแล้วมันคือสายเชียงปูโอเคบอมมันจะโอ้ไม่ว่ามันเคลียร์มันเคลียร์ก็มันได้แบบเยอะกูซอดด้อยเนาะมันกูซอดไปใหญ่โอเคมันร้องมันเคลียร์มันโอ้คบเต๋อด่าตาบอมเพราะช่วงนี้อาจจะเป็นกบสแตนไว้ปลาแบบมันก็โชคใจก็ไลค์มวยบอมประเพียงทุ่มมาล้อมเต้บัดดับก็เพอร์เฟกต์ปูเบอร์ดีในบักกอมวยกบสแตมมาทีสไวเกตตาทีสดับเบิ้ลคิลโยมามาคิลกบีสคิลตาทีสติ๊กนี้ยังมีโบ้บอลกบพร้ามกบพร้าจะความใจเก็บปูง่ายง่ายจะตัวแนวปูตัวแนวปูบุ้ยมาไล่ต้องร้อยตัวไซน์บอมประยูสเลย์แอนด์มีมันไอคิดต้องปีกน้ำไปบอกมาเลยเอาคนดับสแตมชุดโนบิโร่เดินคนดับสแตมมาได้บอกคนสแตมเดนโดไอทีมเพลย์สปอร์ตเวนเตอร์เออจังหวัดท้ายนะบัดดับมาเพลย์มาซิสแตนต์ต่อปลามาได้ยอมฟุตจะคนเพียร์เมนบัดดับได้ยัยแบงก์บอมงั้นนี่ลิงลิงมายังไม่ลิงสปอร์ตแต่มีลิงไปเกนะคือสปอร์ตซอดมอบระเบียงอัดมีมันตัวเธอทีเกมันติดซอบระเบียงนี่ซอบไปแบบนั้นโอ้แลนด์มือซ้ายมองจำติดระเบียงเลยกระบุกใส่ไปไอทีมันเดียร์นั้นโยวินถอดกระบุกระเบียงส่งหัวกายแม่ปู้ไปเกะแอมคนพี่ปู้เลยกระบุกใส่มาได้แมงเขียงสปีใส่เอาเดี๋ยวทำระเบียงไปแมงใส่เกะแล้วบ้องแอนไหนชี้นะก็อ๋อเดี๋ยวแอนไหนชี้อะบอลก็มีจังที่พูดเหมือนยมเลยก็พูดเหมือนยมกลับโอเคโอ้ยเดี๋ยวชี้นะประเดี๋ยวยังโซยแมนประเดี๋ยวยังเกลี่ยที่มาแล้วบอลปล่อยเบอร์ประสานจังที่ประเดี๋ยวจะทำประกอบควักไฟก็พูดไว้เบอร์ไว้สั้นประเดี๋ยวยมติดขึ้นมาประเดี๋ยวยังตัวไหนใช่ใช่เนี่ยประมาณหรือดัวโอเคบอมไลน์มีจังที่พูดแต่ชาเดอร์ได้โอ้ยเดี๋ยวชี้อามีอะไรเลยแกงสโตกโอเคบอมไลน์บอลจังที่กี่ม้าประเดี๋ยวยังทางเกี้ยอ่ะอย่างวิ่งช่างม้าประเดี๋ยวยังยังมีดีกรีประเดี๋ยวยังเอ๊ะวิธีตัวนั้นประเดี๋ยวยังเลสโก้พูดเกลี่ยด้วยเบอร์มือขึ้นม้าจังที่ขึ้นม้าบอมร้อนมวยบุ้ยมาละบอลฮันอับบีนุ่งลุยสอดฮันอับบีโอเคเอาคนออฟสตาร์จุดโน้ตคนไหนบ้างเอาคนแกรมเดย์ประเดี๋ยวฮันอับบีลุยสอดฮันอับบีเยอะบอมร้อนลุยสอดประเดี๋ยวเกลี่ยที่มาแล้วบอมร้อนคนเพียบแสดงผู้จอมของเราเป็นบอมร้อนที่คนไม่ได้แต่การที่บอมร้อนอยู่มาเยอะกลับเลสโก้วิ่งชิดซ้ายอันเบสจับตอนนั้นประเดี๋ยวทางที่รูแต่นี้ประเดี๋ยวบอลอ๋อเดี๋ยวผู้อ๋อเดเราคอยที่มาประเดี๋ยวเนื้อเตี๋ยแมนไปด้วยปอมมันไปด้วยเออโซยแมนฟูบอลน้องแคลมซอดฟังมาเคลียร์เตี๋ยมาด้วยไปด้วยยอมออดกูอ่ะซอโอเคปอมมันมังปวดตัวใส่ได้ตอนต่อบ้านมาเคลียร์ตอนต่อบ้านเดิมยอมแกนี่ยอมท้ายยูอัมบีพีแล้วเมื่อทักเมียนการบ้านอัมบีพีได้ไปด้วยฮันอับบีดับเคลียร์ไดโซนมาด้วยฮันอับบีฮันอับบีดับเคลียร์ไดโซนยอมยูอัมบีพีเมียนการให้มองเมื่อไหร่ฮันอับบีดับเคลียร์ไดโซนได้ไปด้วยโซไปจวบเตี๋ยบองเพราะฮันอับบีลอยสอดไปด้วยบ้านจูบิงเกมนี่โอเคบองไปไอทีนี้มันไปเลยช่วยในไอฮันเทอร์ดีฟันช่วยในไม่ชาร์เบอร์เมื่อกี้ดูคิวไหนมวยฮันอบีดูมวยชาร์ดอก็ฮันอบีเนี่ยมวยกอล์ฟมอบเริ่มเยอะมันทอมนามันทอมนาเวอรี่มันทอมนาเอิงเอ้ยโอเคบองไว้ในสมองไอทีนี้มาบองเบอร์บอกเกย์ดิซ่าไม่ยิงตัวใส่เบอร์บอกเกย์ดิมาส์กีดิมาส์มาเริ่มเยอะจัดการช่วยเบอร์บอกเกย์มุ้ยโอเคในนาเกย์ในนาไหนบองเบอร์ซอลเต้โอนสองไม่ได้มาเริ่มเยอะโอนสองไหมเลยจะรีดับเครื่องงอมาฮันอบีไว้เชื่อเอ้ยดอกก็ไอเกย์แต่บอกฮันอบีไวโอ้ยชมมาเยอะแบบนั้นอะไรอยู่ในพวกเราสกูบูงานตรงแม้งไล่แม้งดูด้วยโอเคเพอร์เฟกต์วิ่งก็ได้อ่ะย่าอัลเบิร์ตมอนตี้ฮันอับบีนะโอเคบอลจะไปหนึ่งบอลกิมมี่อัลเบิร์ตมอนส่วนในพวกเนี้ยบอลบอลนักชมสองบุญเอาคนท้ายไม่ได้มาโปรดซ้ำเอาคนช้ำโปรดเรียนจุ่มมาได้บอลคนแทนไปไอทีนี้มวยซ้ำได้เหมือนย่อมอยู่ไอทีมวยเลสกูบูจะเหมือนติดโอเคบอลมันเป็นไวเกย์ไปเลยบอลจะมอบอลจะไปบอลก็เรียร้อยไปได้บางทีแบบเคียนนั่งไปได้เหมือนย้อมมาโอเคหรือว่าลองรอเติมไฟปู้ฝ่ามาบอลมันไม่ปกป้อมให้ไวหลอดโยนแต่เราไปได้เยอะกับจามยูแต่เราโยนพร้อมมาบอลกับจามยูยัดทีพิษไปได้เยอะไม่หลอดพร้อมมาเด้อจูนยังไงเชิญบอลแต่บอลจะไปหลอดจงนี้ไปย้ายคืนย้อมงานเชิงไปได้เยอะเกมนี้
ឥឡូវលើហ្វាសិនបាទមានហ្វាសទេបួយខ្សែបណ្ដៃទៅមកយើងយកបើយកអីហ្វាមកផ្លេសិនមកបងប្រុសយករបាយ15ហើយយើងចាំបាយឡតតាមក្រោយបាទមិនចឹងបាទយើង let's go បាទ15ពេញពេញតើបងបាយឡតបានទេមានអីមានបញ្ហាអីទេឬមកខ្ញុំធ្វើអ្នកខាងហានទៅវាយ15ទេបាទយើងហ្នឹងមិនដែរបាទអូខេឥឡូវយើងធ្វើអ្នកខាងវាយ15ទៅណាយើងមិនដែរបាទយើងធ្វើអ្នកខាងហាននេះអ្នកខាងហានដែរចាំតិចប្រុសចាំតិចទៅទៅវាយគេ15បាទ let's go ពូខែអូអ្នកខាងទៅបាទខាងណាកំរងខាងបងប្អូនមកបងអូយមានចាំងទៀតពូងងបងប្រុសស្អីគេបងអូរត់រួចបងយើងអ្នកខ្លាន15អើយខ្មាស់គេដល់បងអើយអ្នកខ្លានវាយ15អើយអើយយអូរត់បងយើងចុងបាត់បណ្ដាញម៉ាំងអូខេទៅតាមបងប្អូន let's go ពូមួយបណ្ដាញម៉ាំងរួចរត់ដាច់ដែរពូអញ្ចឹងបងមកថៃមានចាំងទៀតពូ let's go អូខេទៅបិចពូញ៉ាច់ដល់ទៀតពូទុកចិត្តអេមតែពូចុះមកអេមវិញបងយើងដំណងដល់ដល់រកអត់ប្រទេសញ៉ាងគេពូអេមបាទអ្នកជួយបានរបស់មួយបាទខ្ញុំអេមត្រែអង្គុយចប់ខ្ញុំទៅទីអត់បានអង្គុយខ្ញុំបានប្រុសជំនាញ let's go ពូមកមកហេមីពូ victory ជោគជ័យអេមស្រែមអូខេថ្ងៃនេះយើងលេង6ហ្គេមឈ្នះទាំង6ហ្គេមបងប្រុសណា